আসসালামু আলাইকুম। Welcome to my YouTube channel Hafizur ওয়াজ টিভি। আমার প্রাণপ্রিয় বন্ধুরা, আপনারা সবাই কেমন আছেন? আমার এই চ্যানেলের ওয়াজগুলা যদি আপনাদের পছন্দ হয়, তাহলে চ্যানেলটি সাবস্ক্রাইব করবেন এবং সম্পূর্ণ ওয়াজটি আপনারা প্রত্যেকে শোনার চেষ্টা করবেন। আপনারা সবাই সুস্থ থাকুন, ভালো থাকুন। আল্লাহ তাবারাকা ওয়া তাআলার দরবারের মধ্যে এই কামনা করি। ধন্যবাদ। আসসালামু আলাইকুম। মধ্যে ফরমাইন, "الذي خلق الموت والحياة ليبلوكم أيكم أحسن عملا." আল্লাহ রাব্বুল আলামিনে জমিনো দুইটা জিনিস আল্লায় বানাইলা, একটার নাম অইলো মউত আর একটার নাম অইলো হায়াত। কোন কারণে? "ليبلوكم أيكم أحسن عملا." একমাত্র মনি রব্বুল আলামিনে বন্দা তুমারে জমিনো পরীক্ষা করার জন্য আল্লায় মউত এবং হায়াতে পয়দা করছইন। সুবহানাল্লাহ। একমাত্র পরীক্ষা করার জন্য আল্লায় মউত এবং হায়াতরে আল্লায় পয়দা করছইন। আইজ যদি মউত থাকতো না, আমরা মউতরে ডরাইনি সাব অকল? আমরা মউতরে ডরাইনি? কে কে ডরাই না, তুলা আতখান তুলইন না দেখি চাই। মাশাআল্লাহ। দেখছইন নি, প্যাসেঞ্জার এখন ধরে তাও থরিয়া আছে। জুশো হরিয়া আছে। এরা যদি মউতরে ডরায় না, তে আর মউত আছে? মউতরে ডরাইতে লাগবো। আমার বুজুর্গান, আল্লাহর হাবিব আকা আলাইহিস সালামর কাছে সওয়াল করা অইলো, "ইয়া রাসূলুল্লাহ, ইয়া হাবিবাল্লাহ, এই জমিনর মধ্যে সবচাইতে বুদ্ধিমান এবং আকলমন্দ মানুষ কারা কইলাও?" ই জমিনর সারাতনে বুদ্ধিমান এবং আকলমন্দ মানুষ কারা? আমরা তো ধরিয়া নিমু যাইন বেশি মাল কড়ি বানাইতা পারইন, পয়সা কড়ি, খায় কারবার বেশ জানইন, এইনু তো শিয়ান নায়। মানে কইন না নি বাবা, ই বেটা ঠিক আছে, চাইরটা ফুয়া, ইগু ওতা কারবারো, ই ফুয়ারে অনো, ই ফুয়ারে টুকটুকি, ই ফুয়ারে রোবারো, ই ফুয়ারে ইট পাট্টা দিয়া বেটা কত আগুয়াইল মানুষ, কত আকলমন্দ আলা, বিলকুল নায়, কারে হুদা। ইনো তুমার আকল নাই। আমার বুজুর্গান, আল্লাহর হাবিব আকা আলাইহিস সালামে ফরমাইন, দুনিয়ার জমিনো অউ মানুষ অইলো সবচাইতে আকলমন্দ এবং বুদ্ধিমান, যে মানষে জমিনর মধ্যে বেশি বেশি মউতরে স্মরণ করে, মরণরে ইয়াদ করিলায়, অউ মানুষ অইলো জমিনর সবচাইতে বুদ্ধিমান। সুবহানাল্লাহ। কোন কারণে? ভাইরে, যে মানষে জমিনর মধ্যে মরণ ডরায়, আল্লাহর বন্দায় জমিনো কুনু সময় নমাজ ভঙ্গ করবে না। যে মানষে জমিনর মধ্যে মরণ ডরায়, আল্লাহর বন্দায় জমিনো কুনু সময় গুনার কাম করতো নায়। যে বন্দায় জমিনর মধ্যে মরণ ডরায়, আল্লাহর বন্দায় সুদর ব্যবসা জমিনো কুনু সময় করতো নায়। যে মানষে জমিনর মধ্যে মরণ ডরায়, আল্লাহর বন্দায় মদ্যপান করবে না। যে মানষে জমিনর মধ্যে মরণ ডরায়, মা বাবার সঙ্গে জমিনো ভালো ব্যবহার করবো। যে মানষে জমিনর মধ্যে মরণ ডরায়, আল্লাহর বন্দায় ইসলামর দৃষ্টিতে পরিপূর্ণভাবে পর্দার হুকুম মানিয়া চলবো। বন্দায় জমিনো মানষর লগে ভালা ব্যবহার করবো, আর এই ভালো ব্যবহারর কারণে আল্লায় বন্দার দুনু জাহানর জীবনরে উজালা বানাই দিবা। সুবহানাল্লাহ। তার নাম মউত, তার নাম মউত। কিছু মানুষ কইবা মউতর ওয়াজ করলে ডর করে। বুঝলা না? সারা মাসর মাঝে কতবার ইরাই দিছিল নিজে, "চাচা, তুমি একদিন যাবা লাগবো।" এই খবরও নাই। হায় রে হায়, শাইরে শেরও কইতাছে, বন্দা, তুমি হাঁটা ফিরা করায়, খুশি বাসি কররায়, কিন্তু তুমার কাফনের কাপড় এই জানকি বাজার আইয়া উপস্থিত, রেডি অইগেছে। মানষে বুঝে না। ভাইরে জোয়ান, জমিনো আওয়ার সিরিয়াল আছে, জমিন তনে বিদায় নেওয়া মরণর কুনু সিরিয়াল নাই, আছে নি? বাবা জমিনো আইছইন, চাচা জমিনো আইছইন, আইছইন না নি? ফুফু জমিনো আইছইন। কিন্তু যখন মানুষ মারা যায়, বাবা জমিনো থাকইন, বাবার আগে জাদুমণি দুনিয়া তনে মারা যায়। আওয়ার সিরিয়াল জমিনো আছে, কিন্তু যাওয়ার কুনু সিরিয়াল নাই। আল্লাহ রাব্বুল আলামিন আল্লাহর কোরআনর মধ্যে আল্লায় নির্দেশ করইন, إذا جاء أجلهم لا يستأخرون ساعة ولا يستقدمون। আল্লাহ রাব্বুল আলামিনে ফরমাইন, আমার বান্দা বান্দি অকল, যখন তুমার জীবন শেষ অইবো, তুমার আজল শেষ অইবো, তখন ঠিক টাইমে মালাকুল মউত আজরাইল তুমার সামনে উপস্থিত অইবা। لا يستأخرون ساعة ولا يستقدمون। বন্দা, একটা সেকেন্ড আগেও নাই, একটা সেকেন্ড পিছনেও নাই, ঠিক টাইমে মালাকুল মউত আজরাইল তুমার সামনে উপস্থিত অইবা। কও না সুবহানাল্লাহ। আমাদের মউতর সময় কোন ফিরিস্তা আমরার সামনে উপস্থিত অইবা? জি, মাতো না। আজরাইল আলাইহিস সালাম। কুনজন? অউ জানকি বাজার এলাকার এমনি? নাউজুবিল্লাহি মিন জালিক। না, না। ই গাঁওত আছইন নি আজরাইল এক দুইজন? নিশ্চয় নাই। আল্লাহ হেফাজত করো। ইতা বহু মা বইন অকলে দোয়া করইন, আল্লাহ, আইজকুর ইসালে সওয়াবর উপলক্ষে তুমার বন্দা জমিনর আজরাইলরে তুমি ঠান্ডা করো। আচ্ছা, কও চাই, একজন মহিলা কম জ্বালায় জ্বলিয়া জামাইরে আজরাইল কইতা? হ্যাঁ, কুনু বেটির মুখে দি বার অইবো নি যে জামাইরে আজরাইল কইতা? হ্যাঁ, হুশ করিও মুসলমান ভাই, আইজকুর মাইকর তাল বালা। মাইক পাইছলাম কাইল আমি জিরিবাম, বহু লম্বা সময় আলোচনা করছি, বুঝছইন? অউ পরিমাণ মাইকে ঠাস ঠাস করছে। আইজকুর মাইকে থাও দেন না, কিতা কই? হ্যাঁ, কাইল থুড়া বক্স বাড়াই দেও, কারণ আইজ অইলো 27 না, কাইল 11টা, 11:15টায় জিরিবাম ওয়াজ তনে লামছি, এর বাদে খানি খাইয়া রাইত আপনারও রাইত ফুয়াইতেও বাই গেছে, বুঝছইন? আইজ আল্লায় বড় মায়া করছে, শুকরিয়া আদায় করিয়ার যে আমি খাউয়া মানুষ হিসাবে আমারে দাওয়াত দিতে কইছইন আপনারে 8টা তনে, আমি কইছি এদিন আর কুনু বায় নাই, যেছা বালা দেও। আর বিশেষ করি আমি আইদিন ওয়াজও নাই, গতবারই খোজা আদায় করাত আইছি। গত বছরই খোজা আদায় করাত আইছি, গত বছর আমারে বারবার চাপ সৃষ্টি করছইন, আপনে না আইলে অইতো নায়। আমি জুড়াতে অনুরোধ করছি, ই তারিখে আমার চাইরটা প্রোগ্রাম আছলো, লাস্টে বাস স্ট্যান্ড হিসাবে ওখানে আইছইন, কইছি, "সাব বেজার অইবা না, আমি পারিয়ার না, আমি আপনার ছেলের মতন, কিন্তু মাফ দিবা।" ই বছর যেমনে দাওয়াত দিছইন, কইছি, "আর কুনু বায় না।" অইছে না? আইজ আবার জোহরর সময় আমি মাদ্রাসাত, কইছইন, "আপনার টাইম 6:30টায়।" কইছি, "ও আল্লাহ, ও তো তুমার নামও আল্লাহ।" আমি কইন চাই, ও এনর নাম আল্লাহ নায়, 8টা তনে 6:30টায় আনাইতা পারছো। ইতা গাড়ি 120 ছাড়িয়া আইছে। ইতা আপনার দলেশ্বরর, ই হাইলাকান্দির আর দলেশ্বরর মাজর স্পিড ব্রেকার, ইতা বুধও মিলছে না। ঠাস, ঠাস। আমার ড্রাইভার ভাইরে কইছি, "খালি 100ও লাগাও আর ক্লাচ করো, শূন্যে যাও।" বুঝছো না নি? টাইম ধরা লাগবো তো। মাশাআল্লাহ, আবার বাদে কইছে, "থুড়া বাদে।" কইছি, "আইজ আর যেছা বালা অউক, আইজ তো যত টানো, 10:30টার বাদে ওয়াজ যাইতো না।" কিতা কই? আমারও উড়াউড়ি নাই। আর আমারও সৌভাগ্য যে আইজ বাস স্ট্যান্ড হিসাব অইয়া বওয়াত আছে, তওয়াজ্জু দিতরা নানি ঘর তনে, মাতো না? হয়, চলবো আল্লাহর হাওলা। কাইল 28 তারিখ না? কাইল দিনো মাদ্রাসা, মাগরিব বাদে আমার রাতাবাড়ি ফকিরগাঁও। এর বাদে যাইতাম শিলচর সৈয়দপুর, এর বাদে আইতাম হাইলাকান্দি সিগনাল মসজিদর। বুঝছইন? ও, কইলাইছি। এর বাদে বেড়া লাগবো। আমার মা বাপ নাই, আমার লগে গাঁওত খুব লাগালাগি, ওটা দোয়া করবা। অয়। অগুন মসজিদো দিলাম। অবশ্য। ইগুন কারে? আপনে ফান চান খাইতা। ফান চান না? ঠিক আছে। ইতা কিতা মনে করছো? নয়া মহাত্মা গান্ধী কত দিনে তাও করি থইছো। অয়, আল্লাহ হায়াত দেন। আল্লাহ, আপনার বন্দার ই সদকারে কবুল আর মঞ্জুর ফরমাও। আল্লাহ, আপনার বন্দার মা বাবারে মাফ করি দেও। তশরিফ ভাই লইয়া কোয়া। আল্লাহ, আপনার বন্দায় যে আশায় যে নিয়তে দান করছইন, কবুল ফরমাও, সবাই কউক আল্লাহুম্মা আমিন। তে আমার বুজুর্গগণ, এই জমিনো আমরা কিতা করতাম? মৌতরে ডরাইতাম। কারে ডরাইতাম? মৌতরে ডরাইতাম। আমার বুজুর্গান, মউত, এই দুনিয়ার জমিন তনে যখন মানুষ মারা যাইবায়, মানুষর জান কবজ করার জন্য যে ফিরিস্তা আইবা, এই ফিরিস্তার নাম অইলো হযরতে আজরাইল আলাইহিস সালাম। আল্লাহ রাব্বুল আলামিনে জমিনর মধ্যে যত জিনিস বানাইছইন, প্রত্যেক জিনিসর মধ্যে বড় বড় চাইরটা চাইরটা আল্লায় বানাইছইন। বার করিয়া চাও, বুনিয়াতুত তালিবিন কিতাবর মধ্যে মাহবুবে সুবহানি, কুতুবে রব্বানি, হযরত সাইয়্যিদিনা শেখ আব্দুল কাদের জিলানী রহমাতুল্লাহ আলাইহি কইন, আল্লায় জমিনো যত জিনিস বানাইলা, প্রত্যেক জিনিসর মধ্যে আল্লায় বড় বড় প্রধানত চাইরটা চাইরটা আল্লায় বানাইছইন। সুবহানাল্লাহ। চাইরজন নবী, যত নবী অকল আছইন, 1,23,999 জন নবী, এর মধ্যে বড় বড় চাইরজন আছইন। আল্লাহর যত রহমতর ফিরিস্তা অকল আছইন, এর মধ্যে বড় বড় চাইরজন, হযরতে জিব্রাইল আলাইহিস সালাম, হযরতে মিকাইল আলাইহিস সালাম, হযরতে ইসরাফিল আলাইহিস সালাম, মালাকুল মউত হযরতে আজরাইল আলাইহিস সালাম। আল্লায় হযরতে আজরাইল আলাইহিস সালামরে এমন একটা দায়িত্ব আল্লায় ডিউটি দান করছইন, যত প্রাণী আছইন, সারা প্রাণীর জান কবজ করার দায়িত্ব দান করিলাইছইন। সুবহানাল্লাহ। আমার বুজুর্গান, যত সময় পর্যন্ত বন্দার হযরতে আজরাইল আলাইহিস সালামর সঙ্গে মুলাকাত হবে না, অত সময় পর্যন্ত আল্লাহর বন্দা বান্দি দুনিয়া তনে যাওয়া সম্ভব হবে না। মানুষর যখন মরণের সময় আয়, আজরাইল আলাইহিস সালাম আওয়ার আগে আরো চাইরজন ফিরিস্তা আল্লাহর বন্দা বান্দির সামনে আইন। বার করিয়া চাও, নুজহাতুল মাজালিস কিতাবো আনইন, একজন ফিরিস্তা আল্লাহর বন্দার সামনে আইয়া জানাইবা, "ও বন্দা, আল্লায় তুমার জন্য আমারে দায়িত্ব দিয়া দিছলা, তুমার রিজিকর জিম্মাদারির মাঝে আমি আছলাম। ও বন্দা, আইজ পৃথিবীর পূর্ব" সম্পূর্ণ ওয়াজটি শোনার জন্য আপনাকে অনেক অনেক ধন্যবাদ। আল্লাহ তাবারাকা ওয়া তাআলা আমরা প্রত্যেকেরে যেন এই কথাগুলার উপর আমল করার তৌফিক দান করেন। আমিন। আসসালামু আলাইকুম। ধন্যবাদ।